권정호 선생님 작품을 대구미술관에서 소장하고 있는 것으로 알고 있습니다. 권정호 선생님 작품 목록을 알고 싶습니다. 아, 일단 저희가 2020년 작년에 권정원 선생님께서 귀한 작품 20점을 기증을 해주셨습니다. 그렇게 해서 저희가 70년대부터 2010년 그 해골 설치 작품까지 해서 골고루 시대별로 20점을 이제 기증을 받게 되었고, 그리고 올해 이제 작품 2점, 골고다라는 시리즈의 작품 2점을 구입을 하게 되어서 총 22점을 저희가 소장을 하고 있습니다. 예. 두 번째 질문인데요. 네. 권정호 선생님 작품 목록 중에 성격하고 내용을 좀 분류를 하자면 어떻게 되겠습니까? 지금 이제 저희가 이제 기증받은 작품 리스트인데요. 70년대부터 해서 이제 저희가 시리즈별로 사실 이제 구분을 해서 작품을 기증을 받았습니다. 권정원 선생님께서 거의 저희 그 대구 미술 교육의 1세대 작가로 제가 알고 있는데요. 첫 번째 작품인 고성 작품 같은 경우에는 60년대 앵포르메르 성향이 드러나는 작품을 저희가 기증을 받았고, 그리고 원초, 점 시리즈 등과 같이 추상적인 형식을 띄었던 작품들을 이제 저희가 기증을 받았습니다. 그리고 후에 미술 이제 유학을 떠나신 1980년대 이제 이후에 그 소리를 통해서 어떤 현대인들의 어떤 그런 감정과 그런 감정을 드러내시고 싶었던 작품들, 그리고 사회 현실을 반영했던 2000년대 초기의 뭐 대구 지하철 사고라던가 그 뒤에 쭉 해서 이제 뭐 해골 작품 시리즈들 이런 식으로 그 권정원 선생님의 시리즈별, 시대별 작품 성향이 잘 드러날 수 있도록 저희가 좀 많은 고민을 해서 작품을 기증받고 또 구입을 하게 되었습니다. 권정호 선생님 작품을 대구미술관에서 조사 연구한 현황도 알고 싶고요. 권정호 선생님 작품을 또 대구미술관에서 전시를 하였다면 어떤 전시가 있었고 앞으로 혹시 이제 예정할 수 있는 전시가 있으신지를 듣고 싶습니다. 네. 권정화 선생님은 이제 대구를 대표하는 작가분 중에 한 명으로 저희가 지속적으로 연구하고 더 많은 작품들이 저희 미술관에서 이제 수집되고 관리되어야 된다고 생각합니다. 작년에 이제 저희가 기증을 받았기 때문에 아직 깊은 연구가 되어 있진 않지만 앞으로도 지속적으로 연구를 해서 전시나 다양한 프로그램으로 권정화 선생님의 작품을 소개하려는 계획에 있습니다. 2020년도 같은 경우에는 권정원 선생님을 포함하여 대구 미술을 대표하는 작가들의 작품을 보여주는 메이드 인 대구 2 전시가 있었습니다. 여기서 이제 권정원 선생님의 그 대형 설치 작품을 소개할 수 있는 아주 좋은 기회가 되었었고요. 또 권정원 선생님께서 그 대구 미술관 건립에 이제 많은 도움을 주셨던 이제 분이십니다. 이제 권정원 선생님을 통해서 저희가 미술관 건립 관련된 자료를 또 대거 기증을 받았었습니다. 그래서 그 자료들을 토대로 저희가 이제 대구 미술관 10주년을 기념한 이 첫 번째 10년이라는 전시도 기획을 할 수 있었습니다. 권정원 선생님 작품은 저희가 지속적으로 계속 연구를 해 나갈 계획이고, 그 첫 번째 이제 연구를 보여주는 전시로서 내년 초에 그 소장품 기획전이 나를 만나는 계절에 권정원 선생님 작품 2점을 출품하게 되었습니다. 수고하셨습니다. 바보의 미장이라는 1982년도의 작품을 보면 그 캠퍼스에 유화로 그림을 그렸습니다. 129cm에 그 96cm 정도 되는 작품인데요. 이 작품은 선생님 작품 중에 아주 중요한 작품으로 생각이 됩니다. 방법적 고민이라는 것을 우리가 볼 수가 있는데요. 작품을 대하면서 우리가 그림을 어떻게 다가갈 것인가에 대한 고뇌들을 잘 담고 있는 작품이라고 생각을 합니다. 흰 캔버스 위에 흰색이라는 어떤 그 재료를 얹고 또 얹고 긁어내고, 이렇게 어떻게 보면은 의미 없는, 그러니까 예술이라는 게 의미를
없어서 만들어지는 의미라는 것들에 대한 이제 행위적인 고민들을 잘 해주는 작품이라고 하겠습니다. 미래를 통하는 문이라는 이제 설치 작품은 크기가 조금 가변적이긴 합니다. 하지만 이제 전체적인 그 폼으로 보면 그 높이가 한 3m 정도 되고 가로폭도 3m 정도 되고, 그러니까 3m, 3m, 3m 정도 되는 이제 큰 이렇게 사람이 들어가면 쭉 이렇게 그 머리뼈들이 쭉 진열되어 있는 것들을 볼 수 있게 하는 그런 작품인데요. 이 작품은 재료를 닭이라는 이제 그 재료를 사용을 해서 그 가벼움이라는 의미를 이제 강조를 하고 있습니다. 우리 정신성이 가지고 있는 가벼움, 그리고 닭이라는 재료가 주는 어떤 포근한 어떤 느낌으로, 그러니까 우리가 머리뼈가 이제 가지고 있는 그 튼튼함을 떠나서 아주 가볍고 약하고 그걸 아주 부드럽게 감싸 안을 정도의 어떤 느낌을 주는 작품으로 상당히 이렇게 아우라를 가지게 해주는 작품 중에 하나라고 하겠습니다. 권정호 선생님 시암미술관의 이제 작품은 그 큰 작품이 야외에 2점이 있습니다. 그 중에 하나가 시간의 거울 4고요. 그 시간의 거울 4가 이제 대단히 큰 작품이라면 시간의 거울 5는 상대적으로 한 1m 20 정도 되는 조금 작은 크기의 작품이 두 개가 이제 나란히 있습니다. 그 한 작품은 그러니까 머리뼈가 그대로 이제 인간을 향해서 서 있는 정면 상태를 유지하고 있는 이제 조형물이고, 그 시간의 거울 5는 그 약간 하늘을 보고 있는, 조금 이렇게 하늘 쳐다보고 있는 정도의 그 작품이라고 하겠습니다. 그 시간의 거울 4는 크기가 5m 정도 되고, 넓이가 한 3.3m 정도 되는 거대한 작품입니다. 그래서 어떻게 보면 인간이 가지고 있는 우리가 봐서 무서움이라든가 이런 거에 대한 의미보다는 그것을 넘어서는 숭고한 의미를 가진다고 하겠습니다. 어떻게 보면 우와, 해골이 저렇게 클 수가 있나 라고 이제 생각을 하시는 분들도 있겠는데, 아마 머리뼈가 저렇게 큰 건 아마 처음 보실 걸로 생각을 합니다. 그리고 이제 그 선생님의 이제 작품 중에 매력적인 면이 뭐냐면, 그러니까 뼈를 이야기하고 있다는 겁니다. 인간이 이루는 요소 중에 피도 있고 어떤 우리가 있는 근육이라든가 이런 것들, 살도 있고 이렇겠지만 그 중에 인간을 지탱하게 해주는 가장 큰 모습이 이제 뼈라고 보고, 그 중에 또 우리 머리뼈는 상당히 또 중요한 요소이기도 합니다. 그것을 머리뼈를 더 강한 스테인리스 스틸이라는 그 재료를 사용해서 더 튼튼한 모습으로 이제 형상화시킨 거죠. 그 형상화시킨다는 게 이제 의미도 있지만, 이 작품은 또 그 매력적인 모습이 이제 삶을 또 어떻게 가져갈 것이냐에 대한 이제 그 자세들을 보여주게 하는 작품이기도 합니다. 서구 문화에서는 이제 바니타스라고 해서 시간의 허무함, 시간의 더덥섬 이런 것들을 이야기하고 있는데요. 우리로 보면 이제 이어지는 문화유산, 삶의 힘, 인간으로서의 모습 같은 것들을 이제 스테인리스 스틸이 보여주는 이제 아주 투명하게 비치진 않습니다만 어느 정도 이제 비춰질 수 있는 그 재료를 사용함으로써 그 삶의 시간들을 축적시키는 방식들, 그러니까 우리가 이제 반사되고 그 자기 모습이 담기기도 하고 또 지나가기도 하는 그 시간의 의미들을 더 강하게 보여주는 작품이라고 하겠습니다. 또 거기에다가 스테인리스 스틸은 어느 정도 또 그 표면이 반사가 됩니다. 빛을 반사를 많이 시키기 때문에 아주 그 차분한
차분한 그 색조를 가지면서도 강인함을 잘 보여주고 있습니다. 그 강인함을 보여주어서 앞으로 어떻게 인간이 삶을 맞이할 것인가에 대한 의미들도 담고 있다고 하겠습니다. 그 옆에 있는 이제 뭐 시간의 거울 5는 그 보는 방향을 하늘을 향하게 이렇게 있어서 우리가 살아가면서 볼 수 있는 방식들에 대한 다른 모습, 그러니까 시선에 다른 시선을 가지게 하는, 그러니까 어떻게 보면은 거울로서의 역할, 우리가 어떤 단계를 넘어서는 과정에 있다고 하겠습니다. 시간의 거울이라는 이 작품은 그 시한미술관 내부에 작품이 걸려져 있습니다. 보시다시피 이제 스테인리스 스틸을 아주 이제 미러처럼 거울처럼 만든 어떤 배경에 머리뼈가 이제 캐스팅되어 있는 것이 이제 화면에 이제 등장을 하고 있습니다. 보면은 크기가 뭐 여러분도 짐작하시다시피 한 180cm 정도 되고요. 옆으로 한 130cm 정도 되는 이제 스테인리스 스틸로 이제 작업이 되는데, 이제 특히 거울이라는 어떤 특징을 강조한 작품이라고 하겠습니다. 그리고 이제 캐스팅되어 있는 머리뼈가 이제 뒷면까지 보여줄 수 있는 작품은 드문데요. 그런 방식들을 이제 잘 보여주는 작품입니다. 거울은 대체적으로 보면 우리 인간이 성장 단계에 꼭 넘어서야 되는 거울 단계라는 것들이 있고요. 거울의 또 매력 중에 하나가 왼쪽과 오른쪽이 이제 바뀌어지는 어떤 성질을 가지고 있습니다. 그 바뀌는 어떤 가치들을 활용하게 되는 작품이고요. 이렇게 잘 비춰져 있기 때문에 비춰지는 게 무엇인가라는 것들, 이제 적절히 왜곡상, 이제 아주 평면을 만들어 놓긴 했는데, 그 평면에서 보여주는 약간의 왜곡상들도 아마 선생님의 조형의지까지 담아진 게 아니냐라는 생각이 들 정도로 재미있는 거울상입니다. 그리고 이 작품에 이제 중간에 들어가 있는 이제 머리뼈와 이제 우리가 다가서는 사람의 마음까지도 같이 담아내는, 이미지화 시키는, 그러니까 주변 공간을 같이 작품에 담을 수 있는 노력을 하는 작품이라고 하겠습니다. 부산 시립미술관에는 권종호 선생님의 인간은 무엇이 되어 어디로 가는가라는 작품이 소장이 되어 있습니다. 제작 연도는 1987년인 것으로 알고 있습니다. 그 작품을 보시면 이 작품은 이제 상당히 어두운 화면에, 그러니까 밝은색, 푸른색과 밝은 붉은색으로 이제 눈에 들어오는데, 잔잔히 이제 작품을 이제 들여다보게 되면 그 작품 안에는 인간의 머리꼴들이 보이게 됩니다. 머리꼴들은 조금 약간 어두운 색으로 배경하고 차이를 좀 두면서 형체들이 천천히 드러나게 되는데요. 그 드러난 형체들을 가만히 보면은 거의 이제 정면 상태의 작품 이제 얼굴로 보여집니다. 그 정면 상태의 얼굴들이 조금 더 유심히 보게 되면 약간의 방향들을 이제 차이는 또 두고 있습니다만은 조금 왼쪽을 본다든가 오른쪽을 본다든가 아니면 조금 아래를 본다든가 이런 미묘한 차이들을 보여주게 합니다. 그렇지만 머리꼴에 이제 우리가 이야기한 턱뼈는 보이지가 않습니다. 그러니까 위쪽 머리꼴들만 이렇게 쭉 이제 전개가 되어져 있는데요. 이 전개가 되어지는 그 사이들의 어떤 에너지들의 공간은 이제 아까 말씀드렸던 청색하고 붉은색들이 이렇게 나누어 놓고 있다고 하겠습니다. 그런데 이제 권종호 선생님 작품의 또 의미들을 한번 보자면 제목부터 범상치가 않습니다. 그러니까 인간이라는 주제를 설정을 했고 무엇이 되어라는 목표를 이야기하고 있고
어디로 갈 것인가라는 이제 뭐 위치까지나 어떻게 보면 방법적인 모색까지 하고 있는 듯하게 보여집니다. 이렇게 보면 좀 크게 이제 뭉뚱그려 보자면 권정호 선생님 의도는 뭐 제목에서 다 드러나는 건 아닙니다만 뭐 나름대로 의도는 그러니까 인간이 가지고 있는 삶에 대한 큰 틀, 그러니까 한 인간만의 문제가 아니고 역사가 이어지고 한 인간은 누구의 아들이었고 또 누구의 아버지이기도 했고 누구의 엄마기도 했고 누구의 딸이기도 했을 것입니다. 그런 사실들을 시간상으로 보여줄 수 있는 작품이겠다 하겠습니다. 그리고 작품들은 인간의 이제 어느 정도 성장성이 있다고 보입니다. 그러니까 그만큼 이제 성장해서 보여지는 크기의 이제 그 머리꼴이어서 그 사람의 나이도 가늠해 볼 수가 있고 뭐 이렇게 찾아볼 수 있는 것들이 참 많다고 하겠습니다. 근데 가만히 보면은 우리가 어렵게만 보지 않다면 많은 이제 우리 읽을 거리를 보여주는 작품이기도 합니다. 그리고 또 권정호 선생님께서는 이제 80년도 후반에 그 우리나라에서 신구상 회화를 처음 그러니까 거의 이제 개척하셨던 분 중에 한 분으로서 이제 그 우리 인간의 에너지가 얼마나 강하고 인간의 의지가 많은지를 작품으로 잘 보여주고 있는 작품이라고 하겠습니다. 그 중에 대표적인 있는 뭐 그 작품 중에 하나가 부산시립미술관에 있는 작품이라고 하겠습니다. 자, 우리가 한 번 더 곱씹어 보면 인간이 무엇이 되어 어디로 갈 것인가라는 그 철학적 의미를 깊이 바라보게 하는 그 인간의 삶의 유한성이라기도 하고 인간의 삶의 지속성이라고 볼 수 있는 어떤 그 이 작품이 가지고 있는 의미는 더 앞으로 더 커질 것이라고 생각을 하고 있습니다. 헌화관은 춘천 애니메이션 박물관 야외 전시장에 설치되어 있는 작품입니다. 재료가 철로 되어 있습니다. 그 본래 작품은 12m 나무로 설치를 해서 그것을 불로 태워서 불과 함께 만들어진 작품이 헌화가로 남아있다고 하겠습니다. 그 헌화가의 매력은 그 우리가 가지고 있던 경쟁이라는 것들을 어떻게 넘어설까를 보여주는 작품인데요. 선생님이 가지고 있는 그 경쟁과 삶과 비움, 그리고 체험과 그 만듦이라는 어떤 의미로 속이 비워져서 어떻게 우리가 세상을 안고 갈 것인가에 대한 이야기를 잘 보여주는 작품입니다. 특히 표면의 철은 그 매력적인 어떤 질감을 만들고 있습니다. 그리고 색조 자체도 그 붉은색의 어떤 붉기가 남아있는 듯한 어떤 형태의 색을 가지고 있어서 그 형태들이 보여주는 비움을 잘 보여주는 작품이고요. 그 다음으로는 시간의 거울 6이라는 작품이 있습니다. 작품 시간의 거울 6은 나무로 된 작품입니다. 두 개가 큰 구성으로 보면 한 세트가 되고요. 이 작품이 가지고 있는 매력은 나무를 단위로 사용했다는 것입니다. 그 단단한 강목을 서로 덧붙여서 전체가 공간을 만들어내도록, 공간이라는 게 이제 머리뼈 형태의 공간이 되겠죠. 그 머리뼈 형태의 공간들을 이제 단위로 환원을 시킨다는 의미에서 표면에 매력을 만들어내는 작품입니다. 그리고 나무는 천천히 또 자연화되어가는 과정들을 보여주는 그 힘을 가져서 인간이 어떻게 비워낼 것인가, 어떻게 공간과 화합할 것인가를 보여주는 작품이어서 상당히 매력적인 모습을 담고 있다고 하겠습니다. 그리고 이게 또 그 동계올림픽 때 보여준 작품이어서 서로가 경쟁을 하는 삶보다는 화합하는 삶에 대한 선의의
경쟁이기도 하고 화합하기도 하는, 그리고 비우기도 하고 채우기도 할 수 있다는 의미도 담고 있다고 하겠습니다. 권정호 선생님 작품이 그 해골들, 그 어느 날 사운드 같은 작품이 과천 현대미술관에 소장되어 있습니다. 이 작품은 한국미술사에서 제법 이제 의미를 가지게 되는데요. 신구상회화라는 추상과 구상의 어떤 차이, 사이에 있는, 그러니까 대중도 이해할 수 있고 작품의 의미 추상성도 가지고 있는 그런 작품을 권정호 선생님이 이제 만드시게 되는데요. 이 작품들은 되게 에너지들이 이제 충만합니다. 예를 들면 이제 사운드라는 작품은 둥근 원 속에 앰프가 보여주는 있는 스피커가 뽑아내는 에너지를 잘 보여주는 작품입니다. 작은 원부터 시작해서 점점 커지는 원. 그 주변에 칼날처럼 이제 붓터치를 만들어서 폭발하고 있는 소리들에 대한 이야기들을 담고 있죠. 이제 담은 소리들이 도시적인 소리라는 것입니다. 어떻게 보면은 이제 한국에서 미국을 건너가서 새로운 도시를 보시는 거죠. 새로운 도시가 너무 시끄럽고 정신적으로 버티기 힘들고 어떻게 보면 계속 다른 소리를 들어야 되는 거죠. 소음을 들어야 되는 거죠. 소음을 극복하는 방식을 선생님은 예술로 표현을 했다는 것입니다. 실제로 또 소음이란 소리는 보여지지가 않습니다. 보여지지 않는 것들을 보여지게 만드는. 그래서 칼날 같은 소리들을 극복해내는 과정들을 보여주는. 그러니까 어떻게 보면 자기 극복이고 자기 치유를 할 수 있는 그런 방식의 예술을 하신 거죠. 그리고 다음에 우리가 이야기할 수 있는 거는 이제 해골들이라는 작품인데, 해골들은 이제 이게 초기 작품들이어서 되게 강렬합니다. 한 중간에 이제 인간의 머리뼈가 있고 머리뼈를 연상케 하는 게 있죠. 그리고 그 위쪽에 양옆으로 아래 위로 이렇게 보면은 짧은 이제 붓터치를 통해서 에너지를 솟아나게 만듭니다. 어떻게 보면 분수가 분출하는 것처럼, 물이 막 분출하는 것처럼 에너지를 보여지게 만드는 거죠. 만약에 우리가 예를 들자면 그 안에 아무것도 없는 머리뼈만 해도 그만한 에너지가 있다면 이 사람이 만약에 살아있었다면 얼마나 튼실한 에너지를 가지고 있었겠습니까? 그러니까 보이지 않는 것들, 에너지, 그리고 극과 속과 것, 그리고 생명이었었던 것들, 그리고 다음에 어떤 이어지는 힘들까지 표현해내는 신구상회화의 가장 어떤 바람직한 어떤 표현, 그러니까 한국미술사에서 아주 중요한 의미를 차지한다고 하겠습니다. 이제 해골들은 쭉 선생님 이제 작품이 이어지게 되는데요. 이 해골들이라는 게 이제 범상치가 않습니다. 그러니까 어떻게 보면 되게 혐오스러운 거죠. 혐오스러운 건데 혐오를 받아들이게 할 수 있는 것들. 따지고 보면 우리가 죽음이라는 게 진실입니다. 누구나가 죽게 되는 거고. 살아있던 것들은 다 이제 어떤 마지막을 가지게 되는데요. 이 마지막을 가지게 되는 진실들을 선생님은 바로 직시하자는 실존적인 철학도 보여준다는 것입니다. 이 실존적인 철학이라는 게 멀리 있는 게 아니고 자기 자신 바로 옆에 있고 우리에게 영향을 미쳤고 앞으로도 우리도 우리 후손 세대들에게 영향을 미칠 수 있는 에너지들을 가지고 있죠. 그리고 이 짧은 붓터치들의 이제 강력한 대비들, 이 이제 선생님 작품을 또 아주 매력적이게 만들게 하는데요. 색깔의 대비가 오는 에너지도 중요하지만 그 에너지들의 분출하는 어떤 구상들, 이 이제 선생님 작업을 더
그러니까 힘있게 만드는 거죠. 그러니까 형식상의 문제를 뛰어넘어서 에너지가 분출하는 그림이라는 게 그 권정호 선생님의 이제 장점이라면 장점이겠습니다.